안녕하세요. 월요병 측정기입니다. 매주 일요일 밤 9시가 되면 제 게이지가 미친 듯이 올라가기 시작해요. 아, 내일이 월요일이네? 이 한마디와 함께 빨간불이 켜지죠. 가끔은 일요일 오후 3시부터 반응하는 분들도 계시고, 심지어 토요일 밤부터 예민하게 반응하시는 분도 있어요. 제일 힘든 건 새벽에 으악 소리와 함께 완전히 터져버릴 때예요. 그런데 신기하게도 금요일엔 전혀 작동 안 해요. 고장인가?